রহমতুল্লাহি ওয়া বারাকাতুহু। আমি সিলেটি মাসুক, ইউটিউব চ্যানেল আমার বাংলাতে লেখবা, আপনারা আমার চ্যানেলটারে সাবস্ক্রাইব করবা, লাইক করবা, কমেন্ট করবা। অউ দেখো, vegetable market, take centre থাকি আমি হারিসনার ঘর থাকি একটা মুখি আনছিলাম। মুখিটা 57 কেজির বস্তা, অউ অইলো 57 কেজির বস্তা। বর্তমানে বস্তার মাঝে আছে আপনার মুখি অইবো এক 25 কেজি, আর বাদ বাকি অইবো মুড়া। অউ দেখউক্কা। এখন বর্তমানে আসরের নমাজ বাদে আর মনো করউক্কা কেউরে পাওয়া ঘরো সম্ভব নায়। আমি কৈফত যে করতাম, কার গেছে গিয়া করতাম, কুনু কৈফত করার জাগা নাই। এই যে বেপারীরে মাটি তো মাটি দিছে, আর তিন ভাগের দুই ভাগ মুড়া দিলাইছে। আমার তো এখন কার গেছে গিয়া কইতাম ই দুঃখ, আর আমি ইতা টেকাটা কার গেছে পাইতাম? হারিস মিয়ায় তো আমার টেকাটা রাখিলিলা, আর আমি টেকাটা দিয়াইলাম, ই টেকাটা আমি আর পাইমুনি? অউ যে বেপারীরে মুখির জাগাত মুড়া দিলো, লগে আরো মাটি দিলো।